ป๊าด ทุกคน รถใหญ่มาแล้วเด้อ งานอีหยังวะติ อันนี้คือสิแม่นวงหมอลำเรื่องบ่ หรือวงอีหยัง หึ เบิ่งแหน่พี่น้อง รถเริ่มมาแล้ว ลื่นลั่นลื่นลั่น เริ่มสถานที่บุญบ้านเจ๊อำมาลาเนาะทุกคน คือจะมีวงดนตรีสาวแป้ง แล้วก็จะมีหมอลำเรื่องราชวงศ์ ว่าซั่นพี่น้อง มื้อนี้นี่เขาเจ้าเริ่มมาเริ่มหยังกันแล้วเนาะทุกคน สบายดี สบายดีเบิดสู่ผู้สู่คน บ่าวเอื้อมามัดผ้ากับบ่าวน้ำบ่าวจิวอีกคือเก่าคือเดิมเนาะทุกคน ก็คือบุญบั้งไฟบ้านนาห้วยปัง บ้าน มันสิเป็นทรงตังตูนเนาะ นี่แหละวัดที่เฮามาถ่ายคลิปมื้อก่อน มาวันนี้เราก็จะมามัดโบมัดผ้าเนาะทุกคน มีบ่าวเอื้อ บ่าวน้ำ บ่าวจิว แต่ว่าตอนนี้เพิ่นก็ยังกางเต็นท์บ่ทันแล้วเนาะ ของคนน่ะอาร์ตี้ อันนี้เต็นท์เขาเจ้าเนาะทุกคน ลอดดี้ โอ้ เต็นท์ลอดดี้เหรอ บริการโต๊ะตั้งเต็นท์ เขาเจ้ากำลังหดอันเดิ่นเนาะทุกคน ปุ๊กำลังไปดูดน้ำอยู่ปู๊นมา พี่ แม่นเบิด นี่เดิ่นขายเครื่องขายของ แล้วก็บ่อนเขาเจ้าเบิ่งบั้งไฟ เบิ่งอีหยังเนาะทุกคน นี่คือเบิกป่าเบิดเลยแถวนี้ แล้วก็นี่ก็เป็นหางบั้งไฟ แล้วก็เต็นท์ เต็นท์ตรงนี้ประมาณ 10 กว่าดางเนาะ ตอนนี้เขาเจ้ากำลังเดินสายไฟอยู่ทุกคน อันนี้เดินสายไฟมาให้อันผู้ประกาศ เออ ก็ว่าได้ ผู้ประกาศอันบั้งไฟ เพราะว่าเขตนี้จะเป็นพวกกรรมการ พวกอีหยังแบบนั่งเบิ่งบั้งไฟให้เด้ทุกคน แล้วก็สิเป็นโซนผู้เอาบั้งไฟมาจูด เพิ่นก็สิเฮ็ดไว้เป็นเต็นท์ เป็นเต็นท์ เป็นเต็นท์ เป็นจุ เป็นจุ เออ ประมาณนั้น โอ้ย คือสิมืดๆ เดี๋ยวสิพาขึ้นมาเบิ่งทางเขตเทิง เพราะว่าเขตนี้มันสิเป็นห้อง มันสิเป็นต่ำๆ ลุบๆ ถ่ายคลิปมันอาจจะบ่ค่อยเห็นนะทุกคน เดี๋ยวจะพามาดูทางนี้ นี่บ่ได้น้อยๆ เด้อทุกคน เดิ่นกว้าง เดิ่นกว้าง แล้วก็นี่ก็จะเป็นบ่อนขายเครื่อง ว่าซั่น เดี๋ยวมันจะเป็นทาง เพิ่นจะเฮ็ดเป็นอัน เพิ่นจะเฮ็ดเป็นเชือกฟาง เพิ่นจะเป็นล็อก เป็นล็อก นี่ล็อกตัวนี้ก็จะเป็นทาง อันนี้ก็ขายเครื่อง แล้วก็ทางขายเครื่อง โซนตัวนี้เพิ่นสิเฮ็ดเป็นล็อก เป็นล็อกไว้ แล้วก็มีทาง แล้วก็ขายเครื่อง แล้วก็มีบ่อนวงดนตรี คือว่าอยู่ทางปู๊น ทางบ่อนเขาเจ้าย่างปู๊น แต่ก็หมอลำเรื่องน่ะจักอยู่โซนใด น่าจะอยู่โซนนี่แหละทุกคน ถ้าจำบ่ผิดนะ เออ เพิ่นเฮ็ดไว้อยู่ บ่อนอันวงดนตรี บ่อนหมอลำเรื่อง เออ เพิ่นจัดงาน 3 มื้อ 3 คืนทุกคน คืนวันที่ 18 19 20 3 มื้อ เออ 3 วัน 3 วัน 3 คืน จัดโดยแสงคำน้ำดื่ม หรือว่าเสี่ยวอนนั่นเอง เสี่ยวอนเจ๊คำ แล้วก็เสี่ยปิ๊บ ที่เพิ่นจัดงานก็มีสองเสี่ยเนาะทุกคน จัดงาน สองเสี่ยเพิ่นจัดงานบุญบั้งไฟ เฮ้ย อยู่พี้เย็นเด้อเฮ้ย ปุ๊ โซนอัน โซนบ้านอำมาลา ลงไปทางพุ้น โซนบ้านอำมาลาสาวัน จะไปทางนู้น ส่วนอันนี้ก็จะเป็นวัดที่ต่อตั้งใหม่เนาะ ก่อตั้งขึ้นเมื่อปีที่แล้ว เอ้ย ประมาณปีหนึ่ง 2 ปี เออ นี่ เฮาก็สิได้แต่ศาลากับกุฏิเนาะ ยังบ่แม่นวัด ยังบ่ได้ป้ายวัด เป็นที่แท้จริง ยังเป็นที่พักอาศัยสงฆ์ แบบว่ามาเฮ็ดสังฆทาน มาเฮ็ดบุญเฮ็ดหยัง ก็คือเพิ่นก็ยังมาอยู่ได้ แต่ว่ายังบ่ได้ขึ้นเป็นชื่อวัด เพราะว่ายังบ่มีเจ้าอาวาส ก็เลยยังบ่มีอันชื่อวัด ถ้ามีเจ้าอาวาสน่ะจะมีชื่อวัดนะทุกคน อันนั้นจะเป็นพวกวงดนตรีติบ่ โอ้ สองคัน เขาเจ้ากำลังเริ่มเอาเครื่องมาลงไว้ก่อน เพราะว่ามื้ออื่นอย่ามันยาก เตรียมสแตนด์บายไว้ตั้งแต่มื้อนี้เนาะพี่น้อง คือกันกับบ่าวเอื้อนี่แล้วก็มามัดผ้า มาพัดผ้า เต็นท์สามเต็นท์กับดอกไม้ กับหญ้าเทียม บ่าวเอื้อก็ได้เนาะ ไป จักหน่อยจึงมาเบิ่งทุกคน บ่าวเอื้อสิมัดผ้า แล้วก็จัดดอกไม้เนาะ จักสิได้ลงยามใดละคลิปนี้กะ เพราะว่ามันบ่มีสัญญาณอยู่นี่ก็ได้ นั่งเฮ็ดเซเว่ บาดนี้เฮ็ดหยังบ่ได้ ฝนก็สิตก ฉากดอกไม้ก็จัดบ่ได้ ถ้าโครงเหล็ก บ่แม่นโครงเหล็กของบ่าวเอื้อเด้พี่น้อง มาจากดอกไม้บางโซนตังตู้ โครงเหล็กอันทางทีมซุเพิ่น ซุเพิ่นสิเฮ็ดป้ายออกมาคล้ายๆแบบนี้ แต่ว่าเฮ็ดอันใหญ่อันสูง เฮาก็สิมาจัดดอกไม้ใส่เนาะ ผูกผ้า จัดดอกไม้ ว่าซั่น แต่ตอนนี้ก็คือถ้าโครงเหล็ก ป๊าด ผ้าเหลือง ปิดแล้ว ปิดเลยสัญญาณ บ้านนาน้องปือเฮาตกแล้ว ก็แฮงบ่ได้ปิดเครื่องตัวอยู่เฮือนนะ คนไทยนะ ตายแล้ว บึมบัม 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 อู้ เวรกรรมทุกคน ไม่ไหวนะ ตกได้แต่อย่าร้อง ไป เก็บเครื่องเข้าไปไว้ไป เก็บไปไว้วัดบ่ ไป เก็บก็เก็บเถอะ ผูกนะผูก แต่คือความหมายว่า พวกหญ้าพวกเนี่ยไปไว้อยู่เทิง ดอกไม้เนี่ยมันต้องได้จัดไว้เลยอะ ฝนสิมาก่อน เอาจังใดดี ไปบ้าน ไปบ้านก่อน ไปบ้าน ดีแล้วที่ ไป เมือทุกคน จังซี้มันต้องกลับ ไปไหนจิ้ว จิ้ว พรุ่งนี้คุณมาแต่เช้านะ 6 โมงให้ได้ออก โอเค 6 โมงเช้า ถึงทุกคน เมือ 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 ฝนตกแล้ว มาฮอดเฮือนพอดีทุกคน ฮอดเฮือนอ้ายดอกว่า โอ้ ฝนตกแฮงเติบนะ แต่เสียวแวบๆ แวบๆ โอ้ เฮือนข่อยก็ได้ ปิดเครื่องก่อนพี่น้องเอ้ย บ่ไหว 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 ย้านคือกันเด้อ ฝนตกใหม่ ฝนตกแล้วจ้า ซุบเย็นแล้วบัดนี้ ฝนตกหากะหยุดทุกคน มันเริ่มมาอีกแล้ว ปอกแปก ปอกแปก บ่าวเอื้อมาส่องเบิ่งเฮือนทุกคน มาส่องเบิ่งว่ามีบ่อนหัวบ่อนหยังบ่เนาะทุกคน โอ้ เย็นชุ่มฉ่ำบัดทีนี้ โอ้ ฝนตกแล้ว มาส่องเบิ่งหลังคาทุกคน ว่ามีบ่อนหัวบ่อนหยังบ่ ก็บ่ได้มีเนาะ แต่ว่าตรงนี้ น้ำหางลินนี่มันลงมาใส่บันไดพอดีนะ จาก หรือเฮาต้องใส่รางน้ำบ่ทุกคน เฮาต้องใส่อันรางน้ำออกไปพุ้นบ่ หรือจั่งใด แต่ตัวหน้า ตัวลุ่มเนี่ยบ่เป็นหยัง แต่ว่าตัวเทิงนี่ ตัวนี้ ต้องใส่รางน้ำบ่ทุกคน เพราะว่าหลังคาบ่าวเอื้อมันบ่ส่ำกันเด้ ตัวนั้นมันวิดอยู่เนี่ย วิดพอดีเนี่ย ตัวนั้นลงขั้นสุดท้ายเลยพุ้น เปียกน้อยนึงตัวนี้ แต่ตัวนี้เนี่ย พอดีมันเป็นแวกมาจากสีนะ สายคาบ่าวเอื้อ อ่ะ ให้มันได้ขึ้นอยู่ซะก่อนนะทุกคน พยายามมัน แต่ว่ามันก็ตกลงมาถืกไอ้นี่พอดีเด้ สิเป็นจั่งใดพู้น โอ้ย มีแฮงเด้ มีแฮง ไอ้น้ำฝนตกลงมาแล้วมันก็ชุ่มฉ่ำ หลังคากะสิดังแหน่จักหน่อย แต่ว่าบ่ได้มีบ่อนรั่วเด้อทุกคน เฮือนข่อยบ่ได้มีบ่อนรั่วเด้อ โอ้ย ฝนสาด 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 ฝนมันมาทางนี้นะ เห็นบ่ ฝนมันมาทางหลัง แต่จัดดอกไม้ก็บ่ได้จัดทุกคน อยากอยู่แล้ว โอ้ ส่องหน้าต่างออกมาก็เป็นทุ่งนาสีเขียว โอ้ย ตอนนี้กำลังเป็นสีทอง ยังไม่เป็นสีเขียว เออ โอ้ แฮงเติบอยู่นะ มันแฮงเด้ ฝนตก ไปจัดดอกไม้กะฝนฮำ ก็เลยบ่ได้จัด แล้วก็มัดผ้าในเต็นท์ในไอ้อันนั้นก็บ่ได้มัด เพราะว่าลมฝน มันแบบหลายอย่างอะทุกคน ก็เลยว่าเก็บเครื่องเข้าไปไว้อยู่ในอันศาลาวัดซะ แล้วก็บ่เอื้อบ่น้ำก็พากันมาทุกคน พากันมาแล้วก็มาฮอดเฮือนอ้ายพอดีฝนตก แล้วก็ฝนตกแฮง แล้วก็ฝนหยุด บ่เอื้อก็เลยมาส่องเบิ่งเฮือนเจ้าของทุกคนว่ามีบ่อนรั่วบ่ เนาะ แล้วก็บ่ได้มีบ่อนรั่วเด้อทุกคนนะ เห็นไหม ไม่มีบ่อนรั่วเด้อ ถือว่าช่างนี่โอเค อ้ายบ่เอื้อเองทุกคนกับเอาเตี้ยสองคน ไม่มีที่รั่วสักกะหม่องเลย ข้างหน้าก็บ่มีหม่องรั่ว ข้างข้างห้องอิหยังก็บ่มีหม่อง แบบบ่มีบ่อนหยดบ่อนหยังเลยทุกคน ก็ถือว่าโอเคเนาะ อ่ะ เดี๋ยวบ่เอื้อก็สิอำลาพาจากก่อนละกันเนาะพี่น้องเนาะ ขอขอบคุณทุกคนที่เข้ามารับชมคลิปของบ่เอื้อบ่าวน้ำเนาะพี่น้องเนาะ ก็คือไปจัดดอกไม้ สรุปแล้วก็คือบ่ได้จัดจ้อย